朝子さん、お久しぶりです。久しぶりです。お元気でしたか？元気です。おかげさまで歯も綺麗になりました。めっちゃ歯が綺麗ですね。めっちゃ綺麗. 아사코님이 제로네이트를 하고서 한 달 반 정도가 지났잖아요. 네. 불편한 것은 없으셨을까요? 1ヶ月半ぐらい使ってるんですけど大満足です。自分の歯のようにご飯を食べる時も問題なく、すごくちゃんと不便なく使っています。 아사코님께서 제로네이트를 왜 선택하셨나요? 私がもともと他の歯医者でラミネートの施術を受けたんですけど、歯の色がまばらだったりとか少し割れてしまった部分があって、それを改善したくて治療を受けたいなと思いました。 네, 정말 잘 찾아주셨어요. 네. 티우치카는 어떻게 알고 찾아오셨나요? テレビでデックスさんの歯を見てすごい綺麗で、どこでやったのか調べて、そこでたまたま TU 歯科だったんですよ。なんで絶対ゼロネートを受けたいなと思いました。 덱스가私の友達ですね。 그렇구나. 너무 좀 예쁘게 나와서. 매자 기레이노 케이스ですね. 매자가 꼬이. 저희도 요즘에 정말 체감이 될 만큼 일본에서 많은 환자분들이 찾아주고 계세요. 그래서 정말 일본에서도 제로네이트가 유명세를 타고 있다는 것을 느끼는데요. 타치과의 라미네이트, 세라믹을 교체를 제로네이트로 했잖아요. 달라진 점이 뭐라고 생각하실까요? ラミネートはやっぱ少しなんていうか不自然な感じ、ちょっと人工的な感じがあったんですけど、ゼロネートはすごく自然でツヤがあってすごい透明感が出たのがすごく満足しています。そしてあとゼロネートは歯を最小限に削らないで施術を受けられるっていう点もすごいメリットだなと思います。ところで院長、ゼロネートは変色することってあるんですか？とってもいい質問です。제로네이트의 제로는 착색이 되지 않기 때문에 반영구적으로 제로네이트의 색상이 변하지 않습니다. なんか特に必要な管理とかありますか？ 제로네이트는 특별한 관리를 할 필요가 없어요. 自分の普段やってるような歯磨きをしていれば長く使うことができるってことですよね。 맞아요. 일반적으로 우리가 양치를 열심히 하고 정기적으로 스케일링 하는 것처럼 주기적인만 관리를 해줘도 전혀 문제가 없어요. 그래서 도쿠베스나 관리가 이리마센. 너무 만족스러워 하시는 것 같은데 지금 영상을 보시는 분들께 제로네이트에 대해서 한 번 더 설명을 해주실 수 있을까요? ゼロネートはラミネートと違って歯を最小限に削らずに施術を受けることができます。そして自分の顔の形に合った歯の形も作ることができるので、すごく綺麗に笑った時に笑顔が綺麗に出たりとか、あと歯の色、すごい私が気にしていたところなんですけど、すごい透明感とツヤが出るので、そこもすごい最大限のメリットだと思います。あさこさんを見て、たくさんの日本の方がティウ歯科に来てくれるといいです。감사합니다. ありがとうございます。たくさんの方、ティウ歯科に来てください。 오늘 인터뷰에 응해주셔서 매차 아리가토 고자이마스. 저도 감사합니다. 너무 예쁘게 나왔어요. 원래도 매차 기레이 하셨지만 제로네이트 하고 나니까 더더 완벽히 기레이 됐어. 감사합니다. 네. 앞으로도 저희가 응원하겠습니다. 감사합니다. 아리가토 고자이마스. 고생 많으셨습니다. 네. 아리가토 고자이마스. 皆さん、韓国で会いましょう。